สบายดีพี่น้องสุผู้สุคน สวัสดีเด้อจ้ะ สิมาเล่าเรื่องอิหยังให้ฟัง บ่คิดว่า เฮาก็อยากช่วยเหลือเพิ่นเนาะ บ่คิดว่าสิเกิดเรื่องนี้กับเจ้าของพี่น้องเอ๋ย มาเล่าสู่ฟังมื้อเช้า ฟังแล้วมีความเห็นจั่งใดก็คอมเมนต์ใต้โพสต์นี้ได้เด้อ ใต้วิดีโอนี้ได้เลย เรื่องก็มีอยู่ว่าเนาะ มื้อหนึ่งเนาะ มีคนรู้จักคนหนึ่งเพิ่นตกงานเนาะ เพิ่นบ่มีงานทำ เพิ่นก็โทรมาว่า พอสิซ่อยเหลือได้บ่จั่งซี้ หางานให้แหน่จั่งซี้ เพิ่นว่า หางานให้แหน่ พอสิซ่อยเหลือได้บ่จั่งซี้ ตกงาน แล้วบาดนี้ก็ครอบครัวเพิ่นมีกันอยู่กันหลายคนเนาะ ก็เป็นครอบครัวใหญ่นั่นนะ เว้าง่ายๆ เพิ่นก็เป็นครอบครัวใหญ่ แล้วบาดนี้เพิ่นก็โทรมาเนาะ ก็รู้จักกัน บ่แม่นญาติพี่น้อง แต่ว่าก็รู้จักกันมาโดนแล้วล่ะ ก็เคยทำงาน เคยแบบว่า อยู่แต่กี้ก็ทำงานอยู่ใกล้กันเนาะ ก็เลยรู้จักกัน เพิ่นก็โทรมาเนาะ เพิ่นก็ว่า ตอนนี้ลำบาก ตกงาน เพิ่นว่า ว่าจั่งซี้เนาะ เพิ่นว่าตกงาน ก็เลยอยากสิขอความช่วยเหลือหางานให้แหน่ เพิ่นว่าเนาะ ผู้ก็เลยได้ โอเค ตกลงซ่อยเหลือไป ก็เลยหางานให้ งานก็เป็นสวนยาง เป็นสวนยาง เพราะว่าผู้ก็ทำงานคืออาชีพเกษตรกรเนาะ อยู่นำสวนยางจั่งซี้ เฮ็ดนาแล้วก็กรีดยางจั่งซี้เนาะ ตัวผู้นั่น ทีนี้ผู้ก็เลย โอเค ก็เห็นว่ามีเบอร์ยางว่าง แล้วผู้ก็เลยติดต่อให้ หาให้เนาะ เพิ่นก็เลยมาเฮ็ดงาน มาเฮ็ดงานบาดนี้ ก็เพราะว่าพี่น้อง ไปเฮ็ดงานอยู่ไสก็อยู่บ่ได้โดน เพิ่นเป็นลักษณะแบบว่าบ่ขยันแหม เป็นคนที่แบบบ่ขยัน ทำงานได้มาก็กิน ได้มาใช้เบิด แล้วก็จั่งเฮ็ดนั่นนะ หมายถึงว่าหาเงิน ทำงานเนี่ย ได้เงินมาแล้วก็พักหยุด บ่ทำงาน ใช้เงินที่เฮาหามาได้ก่อน เบิดก่อนจั่งเฮ็ดจั่งซี้นะ คือมันเฮ็ดแบบนี้บ่ได้ทุกคน เฮาเป็นลูกน้องเพิ่น เป็นลูกจ้างเพิ่นนี่ เฮาต้องขยันเด้ ต้องเฮ็ดงานอยู่สม่ำเสมอ บ่ว่าสิเป็นยามช่วงเวลาใด แม่นบ่ มีบ่มีเฮาก็ต้องทำงาน แม่นบ่ หมู่เจ้าว่า คือการเป็นลูกน้องเพิ่นแม่นบ่ ไผก็สิเข้าใจล่ะ เอา แต่ว่าเพิ่นเป็นลักษณะแบบว่าบ่ค่อยเฮ็ดงาน เฮ็ดแต่พอได้กิน กินเบิดค่อยเฮ็ด ค่อยหาใหม่จั่งซี้แหม แล้วเป็นครอบครัวใหญ่เด้ เป็นครอบครัวใหญ่ ยางเพิ่นก็ถือว่ายางเพิ่นก็ดี ยางเพิ่นก็ออก บาดทีนี้ผู้ก็เป็นคนฝากเนาะพี่น้องเอ้ย ผู้สิเว้าสู่ฟังเด้อ เฒ่าแก่เขาก็เที่ยวแต่มาถาม เที่ยวแต่มา เขาก็มาปรึกษานะว่า เฮ็ดจั่งใดลูกน้องคือเป็นแบบว่าบ่ค่อยเฮ็ดงาน คือแบบว่าลูกน้องบ่ค่อยขยันจั่งซี้ คือความหมายเขาก็อยากได้ลูกน้องใหม่คือจั่งใด อยากเปลี่ยนหรือว่าจั่งใดก็บ่ฮู้เนาะ เขาก็มาเว้าให้ฟัง อยากแบบว่าอยากให้เฮานั่นซ่อยไปเว้าไปคุยแหน่ว่า แบบว่าเฮ็ดงานก็ให้มันแบบขยันขึ้นกว่านี้แหน่ เพราะว่าเฒ่าแก่เนาะ ต้องเข้าใจเขาเนาะ เฮาเป็นลูกน้องแม่นบ่ เฮาสิเฮ็ดแบบนี้บ่ได้นั่นนะ บาดนี้เนาะ ผู้ก็เลยหลายครั้งเนาะ เฒ่าแก่เพิ่นก็เข้ามาหา เพิ่นก็มาคุยนำเนาะ เพราะเฮาเป็นคนฝาก ว่าซั้นเถาะ ก็ว่า นั่นแหละ ผู้ก็เลยไปถามเพิ่นว่า ไปคุยกับเพิ่นว่า เป็นจั่งใด คือว่าพากันบ่ค่อยเฮ็ดงาน เฮามาเป็นลูกน้องเพิ่นแม่นบ่ เฮาก็ต้องขยันเด้ เมื่อยแหน่ หนักแหน่ เฮาก็ต้องอดเอาแม่นบ่ เฮาก็ต้องทำงาน เฒ่าแก่ บ่ว่าเฒ่าแก่คนใดอะ เพิ่นก็ชอบคนขยัน ชอบคนทำงาน แม่นบ่ล่ะ ถ้าเกิดว่าบ่เฮ็ดงานให้เขา บ่ทำงานจั่งซี้ เขาก็เปลี่ยนคนงานใหม่ เอาเฮาออกเด้ แบบนี้แม่นบ่ บาดนี้ผู้ไปเว้า พอผู้ไปเว้าจั่งซี้เนาะ พี่น้อง สิเว้าให้ฟัง พอผู้ไปเว้าแบบนี้แล้ว เพิ่นแบบว่าเพิ่นบ่พอใจ เครียดจั่งซี้นะ เครียด บ่พอใจที่ว่าผู้นั้นไปเว้าจั่งซี้กับเพิ่น คือว่าเพิ่นว่าบ่ให้เกียรติเพิ่น แล้วก็อิหยังของเพิ่นล่ะ ความคิดของเพิ่นน่ะนะ แต่ว่าที่เฮาไปเว้าคือว่าเฮาหวังดีน่ะนะ บ่อยากให้เพิ่นนั่นเปลี่ยนงานบ่อย แล้วก็อยากให้เพิ่นแบบว่าได้งานนี้แล้วก็พากันขยันเฮ็ดเอาจั่งซี้ เฒ่าแก่ลาวก็ดีเด้ เฒ่าแก่ลาวก็ใจดี ยามอันนี้ลาวก็เข้าไปจั่งซี้ ลาวก็ซื้อหั้นซื้อนี่ไปให้กินเด้ กับข้าวกับน้ำลาวซื้อไปบ่อย แล้วผู้ก็บ่เข้าใจว่าเป็นหยังเพิ่นจั่งบ่พยายามปรับปรุงเจ้าของ เพราะว่าเพิ่นก็บอกว่าเปลี่ยนงานบ่อย ปีนี้หั้นเปลี่ยนสวนยางมา 3 ปี สามสวนแล้วว่าซั้นว่า ผู้ก็ว่า โอ้ ที่เป็นเพราะว่าเพิ่นเปลี่ยนสวนยางดู๋ๆ เปลี่ยนเจ้านายดู๋ๆ นี่ เพราะเป็นแบบนี้เอง เพราะเพิ่นบ่ทำงาน เพิ่นบ่เฮ็ดงาน ทำงาน ได้เงินส่ำนี้แล้วก็หยุด พอเงินเบิด ใช้จ่ายเบิดแล้วค่อยทำงานแหม แล้วผู้เพิ่นจึงมาเข้าใจว่า อ๋อ พ่อเป็นแบบนี้นี่เอง เพิ่นจึงต้องตกงานบ่อยเนาะ แต่ว่าเฮาก็เว้าหยังบ่ได้ เพราะว่ามันได้พลาดไปแล้วเนาะ ก็ถือว่า เออ นั่นล่ะ ก็แล้วแต่เขา เพราะว่าถ้าบ่เฮ็ด ถ้าเฒ่าแก่เขาตัดสินใจจั่งใด เฮาก็ซ่อยบ่ได้ ก็คือว่า แล้วแต่เจ้าของสอนเขาจั่งซี้แหม บาดทีนี้พี่น้องคะ อันเพิ่นเครียดให้ผู้เนาะ ผู้ถามก็บ่ปาก สิแม่นเครียดว่าผู้ไปเว้าไปบอกเพิ่นนั่นล่ะ เออ สิแม่นว่าเครียดที่ผู้ไปบอกไปเว้าเพิ่นว่าแบบนี้ บ่ควรเฮ็ดจั่งซี้นะ แล้วบ่เว้านำผู้ บ่ปากนำผู้ เจอหน้ากันก็บ่ถามเด้พี่น้องคะ อ้าว ผู้ว่า เอ้า คนแบบซี้ก็มีเนาะ ผู้ว่า เอ้า คนแบบนี้ก็มีติ แต่ว่าผู้ก็บ่เครียดบ่สนใจดอก แล้วแต่ เพราะว่าผู้ช่วยเหลือเพิ่นก็ด้วยความที่ว่าเห็นใจ เออ ส่วนที่ว่าเฮาความหวังดี เขาบ่เห็นความพยายามและความหวังดีของเฮา ก็แล้วแต่เขาเนาะพี่น้องเนาะ ก็เลยแบบว่า เออ ก็เลยปล่อยไป เรื่องนี้ก็ปล่อยเลย ตามเลย แบบว่า ก็แล้วแต่เขา ปล่อยให้แบบว่าเฒ่าแก่เขาจัดการเอง เพราะว่าเฮาก็หวังดีเนาะ ผู้ก็หวังดีเนาะ ก็ไปบอกไปแนะนำจั่งซี้นะว่า เออ อันใดควรบ่ควรเนาะ ก็เข้าใจอยู่ดอกว่า ต่างคนก็ต่างเป็นผู้ใหญ่แล้ว บ่จำเป็นต้องมาบอกมาเว้าจั่งซี้เนาะ เขาก็อาจจะคิดแบบนั้นหรือเปล่า ผู้ก็แบบว่า เอ้า ทำความดีแล้ว ตัวเองอะ ตัวเองก็กลายเป็นคนผิดหั้นนะ ทำความดีแล้วอยู่ดีๆ เจ้าของกลายเป็นคนผิด เป็นคนผิดเฉย เอ้า แล้วผู้ก็งงว่า อ้าว เรื่องแบบนี้ก็มีเนาะทุกคน อันนี้ก็เกิดขึ้นจริงเด้ เออ แล้วก็ความหวังดีเฮา อุตส่าห์เป็นห่วง อุตส่าห์หวังดี อยากสิให้เพิ่นน่ะ อยู่ได้งานดีแล้ว ได้อยู่หม่องดีแล้ว ก็อยากให้เพิ่นแบบว่าอยู่นานๆ แบบว่าอยู่แบบว่า เออ มีงานทำเนาะ ครอบครัวใหญ่ๆ ก็จะได้แบบว่า ครอบครัวจะได้บ่ต้องลำบากหั้นนะ ความคิดของเฮาเนาะ แต่ว่าก็กลายเป็นคนผิดเฉย เอ้า หมู่เจ้า เออ หมู่เจ้าคิดแนวใดแล้ว ได้มาฟังคลิปนี้ หมู่เจ้าคิดแนวใด ผู้ก็งงคือกันนะ ผู้ก็งงว่ามันเกิดขึ้นได้จั่งใด ซึ่งผู้ก็ว่า เอ้า ผู้ก็ เออ ปล่อยมันไป ปล่อยไป เขาบ่ถาม เขาเครียด เขาบ่สนใจ ก็ปล่อยไป เฮาก็อยู่ส่วนเฮาเนาะ ก็นั่นแหละ ผู้ก็เลยว่า เอ้า ต่อไปก็คือว่าบ่กล้าที่จะแบบว่านั้นแล้ว เออ นั่นล่ะ ก็ผู้ก็บ่เข้าไปยุ่งเนาะ ทุกวันนี้ผู้ก็อยู่เฉยๆ บ่เข้าไปยุ่งกับเขา ปล่อยให้เขาใช้ชีวิตไป ส่วนที่เหลือก็ให้เฒ่าแก่เขาจัดการไปนั่นนะ เออ หมู่เจ้าว่าข้อยใจร้ายบ่ หรือว่าจั่งใด ข้อยก็หาคิดหาทางออกบ่เจอคือกันว่า เอ้า มันเกิดขึ้นได้จั่งใดเรื่องนี้ งงมากๆ ทุกคน งง